हमनी के अत्याचार गोटा যার কারণে हमनी के देवता, हमने कुल देवता বা প্রকৃতি দেবতা हमनी के नाराज হইলা বা খারাপ পাইলা বা हमनी के বেয়া পাইলা, যার কারণে কখনো কখনো আমাদের কম হইলা। যেরকম বানপানি আवेला, বানপানি কখনো आवेला धुआं आवेला, कखनो सुखना आवेला, हमनी के खेती सब नष्ट हो जाला। वो खातिर हमनी के एकर मूल মই जितना बुझ पाई, एकर मूल कहानीটাই আহে যে हमनी জীবশ্রেষ্ঠ মানুষ পেট के তাড়না में हमनी खेती करे চেষ্টা করিলা। खेती करे जाए में যদি কোনো ভুল ত্রুটি হলে ওটা মাফ করে লাগে। আর हमनी के কোনো ধরনের অপায় মঙ্গল যাতে হইতে না লাগে, কোনো ধরনের প্রাকৃতিক দুর্যোগ এক না লাগে, আর খাতির हमनी প্রকৃতিকে পূজা করিলাম। আর সারুল বি উপরে একটা অংশ বলতে মই অনুভব করিলাম, কারণ সাঁওতাল সব বাহা করতে আসে, ওদের বি একে দেখি। আর এখন আইখন দেখলি हमनी বহন সব কান में एकदम धुना पाता বা धुना फूल लगाई दें। তার মানে फूल के पूजा। फूल कहाँ है? जौन गाछ में फूल लगेला, उ गाछ में फल लगेला। और वो खातिर हमने गाछ के पूजा করলে हमने এটা में धुना फूल फूले हैं। আর ধুনা ফুল ফুলে মানে ভালো সে ফুললে আমাদের বিশ্বাস হয়, আমাদের রাজা পুরখা সব আগে সে বলতে যায় যে এইবার খেতি বাতি সুখ সম্পত্তি সব হবে। আর যখন ফুল সুল নাই লাগলা, তখন জানিলাম যে একবার কোনো পরলই হবে, কোনো সমস্যা হবে, যেটা हमनी জীবন में বহুত দিকদার হবে। আর ওই খাতির আমি খুব ভক্তি ভাবছে এই পূজা গিলা বা এই উৎসব গিলা আমি পালন করলাম। এই সারুল পূজা এক টাইম हमनी के घर में रहे। আমি জানিলাম যে বৈশাখ মহিনা আওয়ার লগে লগে মুন্ডা সমাজ में একদম গোটা রাত মানে ওটা हमनी के কি না মান্দল আর ধমসা একদম বাজায় বাজায় একদম ফজির ফজির যাইবেন আর ও নীতি নিয়ম করকে ধূপ ধুনা জ্বলাইকে আর ধুনা ফুলাইকে ঘরে ঢুকাতে। এই যে আন্না के जोनटा पूजा বা घर के जोनटा पूजा, आज हमनी के मंच में अलग और मंच में आवार लोग लगे हमने सबे खूब सुंदर से करे চেষ্টা करते। यहाँ अन्यान्य जाति जनगोष्ठी समाज के आदमी सबके हका है। मैं देखी कार्यसूची में केवल साधन गोष्ठी के नहीं, असाधन गोष्ठी के आदमी भी हका है। ये सब भी जाने के लगी जे मुंडा सबके हमने के এটা কি লাগে, তোর সারুল কি লাগে বা हमने के बाहा पूजा की लगे, वो सब भी जाने के लगे। और वो खातिर आज यहाँ কিছুমান নীতি नियम, घर में करल नीति नियम यहाँ जितना पारें करे के चेष्टा करे। गतिया सबके हाकान एकदम लोटा पानी दे के है ना है मंच में उठाए जे हमने के घर में गतिया ले আমি लोटा पानी दे के एकदम आशीर्वाद लेला है ना है। एक ही नियम तो एक ही है, खाली घर में आले आगे बस्ता बिछाई के बढ़ते रही, এখন चौकी में बढ़ते हैं है ना है। আর बुढ़ा पुरखा सब आगे बात करते रहे, এখন यहाँ आज के छुआ पुता যে সব पढ़ लिखे थोड़ा दुनिया के बात जानलेन, समाज के बात जानलेन, सबके হাঁকাই के हमनी के ভালো মন্দ बात सब हमनी के बतिया के চেষ্টা করলেন যে हमनी কিরকম সমাজটাকে আগুয়াই লিখে পারবো হয় না। পূজা একটা পদ্ধতি লাগে, বাহা একটা পদ্ধতি লাগে, একটা আধার লাগে। ও আধারকে লেগে আজ हमने একদম সরাই কোন রকম একদম কচা বলে না আমাদের ভাষা মনে হয় জানা, একদম কচা দুনিয়া যেন একটা কচা জায়গায় মাহি একবার ঈদ গেলে দুসরা বার আইক নাই খুঁজবে। কিন্তু মুই আতে আহি গেলি, কাল বি I রही আমি গেলি পুং, পরশু দিন বি আহি গেলি পুং, 24 তারিখে আরো আবো আর আতে রহো। আর আগে থেকে রাস্তা বদলি কোনোই নাই রহে হয় না সচিন, দলং বি নাই রহে, রাস্তা বি নাই রহে। বিজু সব আহে, মই যখন আশা করতে রही তখন I रही साइकिल लेके, वहाँ बांस के दलंग रहे, একলা যান बांस के दलंग में पार होके आई रही। आई के तখন आशा हमने गठन करके जा रही है। बीजू उजू जितना है बहुत कोई का नाम का भुला जाते हैं। बीजू आहे सके बीजू मुड़ा है, बीजू मुड़ा है। তো এরকম এই জায়গাকে মানে গেলিপুং, সরাইপুং, ফেকলা জান, এই তিনটা বহুত পুরনা চিনাকি আহে। আর আজ মুন্ডা মহাসভা যখন একটা অত সুন্দর অনুষ্ঠান করে খেলে চেষ্টা করলে, ওখাতে মই একদম দিন সে ঠিক করে যে ইহা একটা কাম। আর ওখাতে মনোজ, আমাদের মনোজ মাঝি লাগে। তো মনোজ মাঝি के একটা বহুত বড় গুণ, এই অঞ্চল में जितना অনুষ্ঠান হইলা, भूमि समाज के मीटिंग হলো মনোজ মাঝি আগে रहेला, मुंडा महासभा के হলেও আগে, মানে सबके সহায় करने वाला आदमी। কোন দিকে মনোজ, কোন দিকে দেখে এই যে মনোজ হয় না হয়, এই সব জায়গায় আগে रहेला। খালি মনোজে নহয়, हमने के সচিন সবি সবই লাগে। यहाँ বহুত ডাঙৰ এটা সমন্বয় আহে। আজ বহুত यहाँ সমন্বয় আহে, অন্যান্য জাতি জনগোষ্ঠী ভাষা ধর্মকে রাজ্যের সঙ্গে একটা সমন্বয় আহে। আর এটা সব দিন থাকুক, মই भी भगवान के सामने उठाए प्रार्थना करम। और हमने के सिंह बारांग मारांग गुरु के सामने मैं भी प्रार्थना जना थी যে हमने के भविष्य सबके सुख और शांति से हो, समाज में कोनो धरन के अपाय मंगल होके ना लगे, छुआ पुता सब भाल से पढ़े के लगी, लिखे के लगी और दुनिया देखे के लगी, दुनिया देख के निजर भविष्य নিজে নির্মাণ করে के लगी। एक दिन बड़ो आदमी बोले बने के लगी है ना।